বিয়া করার পরে জামাইয়ে নয়া থাকতে কিতা করে আর পুরান অইয়ালে বউর লগে কিতা করে, আইজকে অউ বিষয় লইয়া আমি আপনাইন্তর লগে আলোচনা করমু। নয়া থাকতে বউ যখন শপিং মলো যাইতো চায়, তখন এ কিতা করে জানো নি? আইজকে শপিং যাইতা নি না কাইলকে? আইজকে অইলে সমস্যা না, আমি ফ্রি আছি, আইজকে লইয়া যাইমু। আর কাইলকে অইলে সমস্যা না, তুমারে লইয়া যাইতাম পারমু, কাম কাজ কুনতা রাখতাম না। আচ্ছা, এক কাম করো, তুমি হয় ভাবিরে আর নাইলে আমার বইনগুরে লগে লইলাও, তারা হকলতা চিনে, তুমি এলাকাত তো নতুন, হকলতা জানতায় না। তো বউয়ে কইবো, "ইয়া আল্লাহ, অত পেরেশানি অইও না, এমনেও গেলে হকলতা পাইমু, কুনু অসুবিধা নাই।" তো বউরে লইয়া শপিং যাইবো। অউ বউ যখন পুরান অয় না নি, অইয়ালে কয়, "তোরা শপিং যাওয়া লাগবো।" হিদিন নু গেলা, ই দুই দিন বাদে খালি শপিং, ইতা কি জাত অভ্যাস? আচ্ছা, এক কাম করো, তুমি অউ বইনগুরে লইয়া যাও, এখানে ভাবিরে লইয়া যাও, আর টেকা উকা থাকলে নিও। আর আমারে খালি ইতা মাততে নি, তুমার ভালা লাগে নি, তুমার আঙ্গায় না যাইতায় আনো। বউ নয়া থাকতে যদি হালকা একটু মাথার বেদনা করে, আর হে যদি বুঝিলায় ভাই, হে একবারে অস্থির। মারে গেলে বম, তাইর মাথার বেদনা করে, এখন কিতা করতাম? ডাক্তার লইয়া যাইগি, নয়া থাকতে গেলেগি বালা। তো শুরুতে যদি রোগ ধরা পড়ে, তে বালা। এখন মায়ে কিতা কইবা? কইবা, "আচ্ছা রে বাবা, যাও।" তো তাইন ডাক্তার উত্তর লইয়া যায়। মানে, তুরা 19 থাকি 20 ডাক্তার লইয়া যাইন কি নয়া থাকতে। আর পুরান অইলে বউয়ে যদি কয়, "তে মাথার বেদনা করে," কইবা, "ই তুমার দেখি দুই দিন বাদে বাদে খালি মাথার বেদনা, নাপা খাও, এমনেও ঠিক অইবা।" তো ইতায় আমি কইছি। নয়া থাকতে হে 24 ঘন্টা খালি ঘরো থাকবো। অবায় আটিবো, হবায় আটিবো, আর বউয়ে কইবা, "আল্লাহ, একটু বারা ঘরো যাও।" মাইনষে কিতা কইবা, খালি ঘরো 24 ঘন্টা। যখন পুরান অয় বউ, তখন তারে আর ঘরো পাওয়া যায় না। আর বউয়ে ফোন দিয়া, "আল্লাহ, কই তুমি?" মাইনষে কইবা, "ই খালি বউডাইন্তর লাখান খালি জামাই খানো ঘুরাত থাকো।" ইতা খানো নয়া থাকতে বুঝছইন নি, হে 24 ঘন্টা চেষ্টা করবো বউরে হেল্প করার লাগি। অউ ভাত লওয়া, সাত দেওয়ার চেষ্টা করবো, উন্দালো হামাই হে বাসন মাঞ্জাতো লাগি যাইবো। বউয়ে না না করবো, কইবো, "আল্লাহ, মাইনষে দেখলে কিতা কইবা?" অউ বউ যখন পুরান অয় এবং তাইর সত্যিকার অর্থ তাইর হেল্প দরকার, জামাইরে কইলে কিতা অইবো জানো? "ই দেখি তুমার ইতা কি জাত অভ্যাস, পারো না তেন তো।" ইতা আর পয়লা পয়লা বুঝছইন নি, হে হউর বাড়ি হে নিজে উদ্যোগ লইয়া যাইবো, কইবো, "না, আম্মায় মাইন্ড করবা, আব্বায় মাইন্ড করবা," কইবা, "দামান আইলো না।" মানে আলাদা একটা প্রেম, আলাদা একটা পিরিত, হে গেলেও দুই একদিন রইবো। বউ খালি পুরান অইলে বুঝছইন নি, এখন তারে মারিয়া হউর বাড়ি নেওয়া যায় না, কইবো, "না, না, না, হউর বাড়ি আমার আলাদা একটা মান ইজ্জত আছে, আমার কিতা জাল্লান পাইলেন খালি দুই দিন বাদে হউর বাড়ি যাওয়া। তুমি এক কাম করিও, তুমি আইতায় নি, তুমারে কইও তুমার ভাইরে বাজারো আগুয়াই দিতা, আমি অনো উবা আছি, তুমারে লইয়া আইমু।" মানে এখন আর হে হউর বাড়ি তার আর শেষ। ইতা আনো মঞ্চ। এরপরে ভাই, নয়া থাকতে বউ যখন বাপর বাড়ি যায়, হে জিনিসপত্র যদি না পায়, ফোন দিয়া কইবো, "আল্লাহ, কই তুমি? কুন দিন আইতা? কুনতা পাইয়ার না, খানো কিতা রাখছো? তুমি না আইলে, তুমি তো বুঝরায়, তুমি না ছাড়া এখন আমি অসহায় অই গেছি, কুনতা পাইরাম না তুকাইয়া।" অউ বউ যখন পুরান অয়, তাই বাপর বাড়ি যায়, ফোন দি কিতা কইবো জানো নি? "খানো কুনতা জিনিস ইতা পেটর ভিতরে হারাই রাখছো, ইতা কই রাখছো, ইতা আতর গুড়িত রাখতে না, আতর জিনিস। এখন দরকারর টাইমে যদি আমার জিনিসপত্র না পাই, বাদে ইগুন পাইয়া কিতা করতাম? উড়ে এনে কথা ফালাই দিমু। কুন দিন আইতা, অতা জিনিসপত্র বাপর বাড়ি গেছো, ঠিক আছে, এখন আমার কইয়া দিতা না, খানো জিনিসপত্র কুনবায় কিতা রাখছো।" তো ইতা আনো কইছে। ভিডিও শেষ করার আগে একটা কথা কই ভাই, নয়া অউক আর পুরান অউক, জামাইর গেছে বউ বউ, কিন্তু ভাই বাস্তবতা খুব কঠিন। সংসারর জ্বালায় অতিষ্ঠিত অইয়া জামাইর মন মেজাজ হকল সময় বালা থাকে না। তার দায় চেষ্টা করবা সব সময় জামাইরে হেল্প করা, জামাইর মন মর্জি অনুযায়ী চলার। দুনিয়ায় পাইবা, আখিরাতো পাইবা।